అగ్గిపెట్ట తీసుకో. నీళ్ళు అనగానే రాకుండా నేను దున్నుతా, ఎవరు దున్నొద్దు నేనే దున్నాలంటున్నాడు వాడు. మూతి అట్లా ఉంటుంది అనమాట. కొత్త ఉప్పు ఈ ఫస్ట్ చికెన్ బ్లాగ్కి స్వాగతం. ఈరోజు మనం పొలం దున్నే కాడికి పోతున్నాం. అండ్ నిన్న కటింగ్ చేయించుకోవాలి, ఎందుకంటే మనం చేసేట అతను లేడు. అండ్ నేను ఇంకొక జత చెప్పులు కొన్నాను కదా, ఇవి కాకుండా ఇంకో జత చెప్పులు కొన్నా. అవి రూమ్లో ఉన్నాయి. నిన్న ఏమైందంటే నేను డాక్టర్ తోలుకుంటూ వస్తున్నాను కాబట్టి అవి బండి మీద పంపించాను అనమాట. బైక్ మీద ట్రాక్టర్ సర్వీసింగ్ చేయించాం కదా, అందుకని బైక్ మీద పంపించాను. ఇంకా ఇప్పుడు మనం ట్రాక్టర్ కాడికి పోతున్నాం అనమాట. దుంతురాడా ట్రాక్టర్ తోటి ఎట్లా దుంతారు అండ్ ఎన్నిసార్లు దుంతారు పొలం వేసే ముందు అని చెప్పేసి తెలుసుకుందాం. లెట్స్ స్టార్ట్ ద వీడియో. సగం దూరం వచ్చినా పోదామని అడిగి అండ్ ఇప్పుడే ఫోన్ చేసి నాకు చెప్పింది ఏంటంటే అగ్గిపెట్ట తీసుకురా అని చెప్తున్నారు. తల పెట్టాలంటేదో సరే మనం మళ్ళీ రివర్స్ పోయి అగ్గిపెట్ట కొనుక్కొని వద్దాం. I got it matchbox in 2 rupees. Okay. రాపిస్తాను ట్రాక్టర్ తోటి. ఇక్కడ ట్రాక్టర్ తిరుగుతుంది అక్కడ. స్టాప్ ద వెహికల్, టేక్ ది మ్యాచ్ బ్యాక్స్, టేక్ ది స్టాండ్, లెట్స్ గో మూవ్ ఆన్. అమ్మ కాల్ దెబ్బ స్టాండ్కి గుర్తుంటే అది అనమాట. అండ్ ఓకే మనం ఇప్పుడు అలా పెట్టాలంట. ఏంది అలా పెట్టాలి చూద్దాం మనం పోయి. ఆ గడ్డి కుప్పలు పడుతుందిగా, అదే అలా పెడతాను నాకు తెలిసి. దీన్ని ఇప్పుడు ఇది ఉండడాన్ని ఏమంటారంటే ఎల్లగడ్డ దుంతురు అంటారు అనమాట. ఎల్లగడ్డ సాల్ కొడుతారు. సాల్ ఇరవాలంటే ఇటు కొట్టేదాన్ని సాల్ ఇరవాలంటారు. ఒకే వైపు దున్నేదాన్ని సాల్ అంటారు అనమాట. అండ్ బాబీస్ అయితే ఒక వైపు తిన్నారు, ఒక వైపు తిన్నారు కాబట్టి సాల్ అంటారు అనమాట దీన్ని. వస్తుందిరా లైటు. అగ్గిపెట్ట తీసుకో. ఏంటి తెలుసా ఇది? పెంటమట్టి కూడా పోసేది దీంట్లో. ఇంకా గడ్డి, ఈ గడ్డి ఇదంతా గడ్డి కదా, వాడ కుప్ప పడ్డది చూసిరా.
ఆ కుప్ప అన్నీ దానిలో పెడతారు. ఇప్పుడు కాయగా అటు పెడుతుందో మొదలైంది. ఆడ మంట పెట్టిండు అప్పుడే, అదంతా గడ్డి ఉంది ఆడ కూడా పెట్టిండు సార్. ఇక్కడికి వస్తుంది హీట్, అది అక్కడ అట్లా వేడి వస్తుందిగా. నిజం చెప్పు. వస్తుంది. తీసుకుపోతే ఏంటంటే దానికి ఉన్న ఆకులు రాలుతూ ఉంటాయి అన్నమాట. ఆయన తగలబడ్డప్పుడు అండ్ దాంతోపాటు మొత్తం అంటుకుంటుంది. గాలి అనేది ఇడిపోతుంది కాబట్టి మొత్తం అటే పోతుంది, మరి మొత్తం తగలబడుకుంటుంది కాబట్టి ఇట్లా పైన పెట్టాడు అనమాట. అండ్ మొత్తం పోతుంది ఇప్పుడుగా. నాకు లేవు. ఫోన్పేనా? ఫోన్పేలో లేకనే తిరుగుతున్నాయి ఇక్కడ. చట్నీ పంపాయి పొగ చూసారు ఇప్పుడు ఎట్లా గ్యాదర్ అయినా తను తగలబడకుండా పోతుంది. ఆ చెట్టు కింద కూర్చున్నాంపా. ఎండకి మీకు ఈ దున్నడంలో కొన్ని ముచ్చట్లు చెప్పాలి. ఏంటంటే అండ్ ఈ పొద్దున్నటి దున్నడం కంటే రాత్రి దున్నడం చాలా మేలు అనమాట. మేలు అంటే మనకి ఎవరైతే దున్నే వ్యక్తి ఉంటారో ఆ వ్యక్తికి అండ్ హీట్ అనేది తక్కువ తగులుతుంది. అండ్ ఎండకి కూడా బాగా హీట్ ఉంటుంది, బండి ఇంజన్ హీట్ ఉంటుంది. అండ్ అదే రాత్రిపూట అనుకో చల్లగా ఆలొస్తుంటుంది. అండ్ ఇంకా ఇంజన్ కూడా కూల్ అవుతూ ఉంటుంది, మంచిగా ఉంటుంది అనమాట రాత్రిపూట దున్నడం వల్ల. అదే బిల్ నీళ్ళు అనగానే రాకుండా నేను దున్నుతా, ఎవరు దున్నొద్దు నేనే దున్నాలంటున్నాడు. బట్ మూత మూతి మూతి బట్ మూత తీసి పెట్టు. అట్లా ఉంటుంది అనమాట కొత్త ఉప్పు.
ఇంకా నేను చెప్దాం అనుకున్న ఒక ముచ్చట ఏంటంటే డీజిల్ ట్రాక్టర్లో డీజిల్ మనకి బండిలో ఇప్పుడు డీజిల్ ఉంది అయిపోయింది అనుకో క్యాన్ పోయి మోసుకొచ్చుకోవాలి ఎన్ని కష్టాలు ఉంటాయి అనమాట ట్రాక్టర్ అంటే వస్తేనే కాదు ఇంకా డీజిల్ ఎట్ట పడినాడు అలా దున్నుతున్నారు ఇది నేను పొలం దున్నుడు నేను వీడియోలు చూస్తుండు గాలి మాత్రం మామూలు లేదు సూపర్ చెట్టు కింద ఉంటే చల్ల గాలి వస్తుంది ఇంకా సూపర్ డూపర్ గాలి ఓహో అయిపోయిందనమాట ఇప్పుడు డీజిల్ అయిపోయిందంట డీజిల్ వేయడానికి పోతున్నాం మనం కూడా ఇంటికి వెళ్ళిపోదాం ఇంకా చాలా పడుతుంది దగ్గరకు వచ్చింది కానీ కొంచెం కొట్టు పైకి ఎక్కుద్ది ఇక ఎంత 30 ఇంకో 10 రూపాయలు 20 రూపాయలు పడుతుంది అన్న పడుతుంది ఇంకో 20 అన్న నీకు తెలియదు అన్న ఎక్కువైంది నేను నిన్న కొన్న చెప్పులు ఇదొక జత అండ్ నెక్స్ట్ ఇదొక జత అనమాట అండ్ ఎట్లున్నాయి అవి ఎట్లున్నాయి చెప్పండి అండ్ ఎట్లున్నాయి అండ్ దిస్ వన్ ఈ చెప్పులు ఎట్లున్నాయి చెప్పండి కింద కామెంట్ చేయండి ఏ పంచుకున్నాయో ఒకటి ఓకే ఇట్స్ ఓకే ఇదే అనమాట మా పొలం ఆల్రెడీ అక్కడ ట్రాక్టర్ ఉంది మీకు ఆఫీస్తుందా అక్కడ దున్నుతుండు సాయిగాడు ఎప్పుడు అండ్ మా పొలం ఎలగడ దున్నిస్తున్నాం ఇప్పుడు ఎలగడ దున్నిసి అండ్ ఇంకా ఏం చేస్తామంటే నేను ఆల్రెడీ షూ తీసుకున్నా ఫుల్ షూ ఏం షూ అంటే వాటిని ఏమంటారు ఫార్మర్ షూ విఐపి ఫార్మర్ షూ అనమాట అండ్ కాళ్ళకి ఇక్కడ నుంచి ఇక్కడ దానుకుంటే అవి నేను వీడియో చేస్తాను అది కూడా ఒక వీడియో అండ్ కాకపోతే కొంచెం నార్మల్ వేసిన దానికన్నా లేదంటే బురద పొలాల యూజ్ అవుతుంది బాగా అందుకని చెప్పేసి ఆగుతున్నా ఆ వీడియో కూడా మీకు వస్తుంది వీడియో నచ్చితే లైక్ చేయండి వీడియో నచ్చకపోతే డిస్లైక్ చేయండి వీడియో ఎట్లా అనిపించింది కింద కామెంట్ చేయండి అండ్ ఈ వీడియో ఇంతటితో సమాప్తం థ్యాంక్ యూ ఫర్ వాచింగ్ ఇంకా సబ్స్క్రైబ్ చేసుకోండి సబ్స్క్రైబ్ చేసుకోవడం వల్ల నేను చేసే ప్రతి ఒక్క వీడియో కూడా మీకు నోటిఫికేషన్ రూపంలో వస్తుంది అండ్ కింద కామెంట్ చేయండి మీకు ఈ వీడియో ఎట్లా అనిపించిందో సాయిగాడు దున్నుతుండో